డాక్టర్ గారు, పొడి దగ్గు సమస్యని తగ్గించే ఔషధం తయారు చేద్దామన్నారు కదా, ఎలాగో చెప్తారా? అలాగేనమ్మా, తప్పకుండా. అయితే మరి తయారు చేయడానికి ముందు మనం వాడుకుంటున్నటువంటి మూలికలు, పదార్థాలు, వీటి పేర్లు ఒకసారి చెప్పేసేయండి. తప్పకుండా. పొడి దగ్గు సమస్యని తగ్గించే ఔషధం తయారీకి కావలసిన మూలికలు, పదార్థాలు: తాలిసపత్రి, మిరియాలు, సొంఠి, పిప్పళ్ళు, వెదురు ఉప్పు, యాలకులు, దాల్చిన చెక్క, పటిక బెల్లం. కావలసిన మూలికలు, పదార్థాలు చూసారు కదా. ఇక తయారీ విధానం డాక్టర్ గారిని అడిగి తెలుసుకుందాం. డాక్టర్ గారు, మరి తయారీ విధానం చెప్తారా? అలాగేనమ్మా, చాలా తేలిగ్గా తయారు చేసేసుకోవచ్చు. మనం బౌల్ రెడీగా పెట్టుకున్నాం కదా, ఇందులో మొట్టమొదటి ఏం వేయాలో చెప్తాను. దీన్ని తాలీసపత్రి అంటారు. ఇది పొడి దగ్గు తగ్గించడానికి చాలా చక్కగా ఉపయోగపడేటువంటి ఔషధం అనమాట. దీని ఆకులు, ఈ తాలిసపత్రి అనే దాని ఆకుల్ని మనం ఇందులో వాడుతూ ఉంటాం. ఈ తాలిసపత్రి చూర్ణాన్ని 40 గ్రాములు లెక్కగా తీసుకోండి మీరు. మేము మీకు చూపించడానికి సుమారుగా వేసి చూపిస్తాం. ఒక 4 చెంచాలు తాలిసపత్రి చూర్ణాన్ని అందులో వేసుకుందామా. ఆ తర్వాత మనం తీసుకునేటువంటిది మనకు వంటింట్లో ఉండేటువంటిదే సొంఠిని కొంచెం నేతిలో వేయించి చల్లారిన తర్వాత చూర్ణంలా చేసుకోవాలి. ఈ చూర్ణాన్ని ఒక 10 గ్రాములు వేసుకోండి. మనం ఇందాక 4 చెంచాలు వేసాం కనుక ఇది 1 చెంచా వేసుకుందాం. అలాగే పిప్పళ్ళను కూడా కొంచెం నేతిలో వేయించేసి తర్వాత పొడి చేసుకోవాలి. పిప్పళ్ళ చూర్ణాన్ని కూడా 10 గ్రాములు వేసుకోండి. మనం ఇందాకలానే 1 చెంచాడు పిప్పళ్ళ చూర్ణాన్ని వేద్దాం. ఆ తర్వాతది మిరియాలు కూడా చక్కగా మనకి వంటింట్లో ఉండేవే, కష్టపడి తెచ్చుకోక్కర్లేదు. మిరియాలని వేయించాల్సిన పని కూడా లేదు, ఒట్టిగా పొడి చేసేసుకోవచ్చు. మిరియాల చూర్ణం ఒక 10 గ్రాములు వేసుకోండి. 1 చెంచాడు మిరియాల చూర్ణం వేద్దాం మనం. వెదురుప్పు అంటాం మన తెలుగులో చెప్పేటప్పుడు, దీన్ని సంస్కృతంలో వంశలోచనం అంటారు. ఇది ఈ దగ్గు తగ్గించడానికి చాలా చక్కగా ఉపయోగపడుతుంది. వెదురు ఉప్పు చూర్ణం కూడా 10 గ్రాములు వేసుకోండి. ఇందాకలానే 1 చెంచాడు వేద్దాం ఇది కూడాను. తర్వాతది యాలక్కాయలు. ఇది మనకి వంటింట్లో ఉండే పదార్థమే కదా ఇది కూడాను. యాలక్కాయలని చక్కగా తొక్క తీసేసి మెత్తటి పొడిలా చేసుకోండి. ఈ పొడి కూడా 10 గ్రాములు వేసుకోండి. 1 చెంచాడు యాలక్కాయల చూర్ణం కూడా వేద్దాం. ఆ తర్వాత దాల్చిన చెక్క. ఇది కూడా మనకి ఇంట్లో ఉండేది. ఏంటంటే ఈ ఔషధంలో మనకి ఎక్కువగా ఇంట్లో ఉండని పదార్థం అంటే ఏదైనా ఉందంటే తాలిసపత్రి ఒకటి, వెదురు ఉప్పు ఒకటి. మిగతా అన్నీ మనకి ఇంట్లో ఉండేటువంటి పదార్థాలని వాడుకుంటున్నాం. ఈ దాల్చిన చెక్కను కూడా మెత్తటి పొడి చేసేసుకోండి. ఇది కూడా ఒక 10 గ్రాములు వేసుకోండి. మొత్తం మనం అన్నీ కలిపి ఒక 100 గ్రాములు వేసాం సుమారుగా. ఎందుకంటే 40 గ్రాములు తాలిసపత్రి చూర్ణం, మిగతా తల ఒక 10 గ్రాములు వేసుకున్నాం కదా. ఇప్పుడు దీంట్లో మనం పటిక బెల్లం చూర్ణం కూడా కలుపుకోవాలి. ఇప్పుడు అన్నింటికి సరిపోయేలాగా సమానంగా పటిక బెల్లాన్ని మెత్తగా పొడి చేసేసి ఒక 100 గ్రాముల పటిక బెల్లం చూర్ణాన్ని కలుపుకోవాలి. సో ఇప్పుడు మనం ఎంత చూర్ణాన్ని వేసామో ఆ చూర్ణానికి సరిపోయేలాగా పటిక బెల్లం చూర్ణం కలుపుకుందాం. అంతా మొత్తం బాగా కలిపేసేయండి. అంతా కలిపేసి దాన్ని చక్కగా టైట్గా ఉండే ఒక గాజు సీసాలో పోసి, అంటే గాలి లోపలికి వెళ్లకుండా ఉండేలా మూత పెట్టి ఉంచుకోవాలన్నమాట. పటిక బెల్లం వేసాం కదా, మళ్ళీ తడి అది తగిలిందంటే అది తడితడిగా అయిపోతుంది పౌడర్ అంతా కూడాను. అందుకని తడి గాలి ఏం తగలకుండా టైట్గా ఉండే బాటిల్లో వేసి పెట్టుకోవాలి. ఇంకా మన ఔషధం రెడీ అయిపోయినట్టే. ఓకే, మరి దీన్ని ఏ విధంగా తీసుకోవాలో చెప్తారా? తప్పకుండానమ్మా. ఇప్పుడు మనం తయారు చేసుకున్నటువంటి ఔషధ చూర్ణాన్ని పొడి దగ్గు సమస్యతో బాధపడుతున్నటువంటి వాళ్ళు 3 పూట్ల కూడా ఒక చిన్న చెంచాడు చూర్ణాన్ని తీసుకొని నాలుకతో అద్దుకుంటూ తీసుకోవాలన్నమాట. మింగేయకూడదు, నీళ్ళలో కలుపుకొని తీసుకోకూడదు. నాలుకతోటి చప్పరించుకుంటూ తీసుకున్నట్టయితే కనుక ఈ పొడి దగ్గు సమస్యను తగ్గించడానికి మనం తయారు చేసుకున్న ఈ ఔషధం చక్కగా ఉపయోగపడుతుంది.